وما خلقنا السماء والأرض وما بينهما باطلا. ތިމަން ﷲ އުޑުތަކާ ބިން އަދި މި ދެމެދުގަ ވާ ކާއިނާތު އުފެއްދެވީ ބާޠިލު ގޮތެއްގައެއް ނޫން. ބޭކާރު ގޮތެއްގައެއް ނޫން. وما بينهما لاعبين، ކުޅިވަރެއް ގޮތުގައެއް ނޫން، ސަކަރާތެއް ގޮތުގައެއް ނޫން، ވަރަށް ސީރިއަސް ކަމެއް ގޮތުގަ މާތް ﷲ އުފެއްދެވި އެއްޗެއް މީ. ما خلقناهما إلا بالحق. ތިމަން ﷲ ޙައްޤު ގޮތުގަ މެނުވީ ނޫފައްދަވަމޭ. އެ އިލާހު އެއީ އެފަދަ ބޭކާރު ކަންތައްތަކުން ބަރީއަވޮޑިގެންވާ އިލާހު. އެކަމަކު، އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ ކޮބާ؟ ولكن أكثرهم لا يعلمون. އާދަމްގެ ދަރީންގެ ގިނަ މީހުން ނޭނގޭ މީހުންނަކަށް، ހަނދާނެއް ނުހުރޭ އެމީހުންނެއް. أم خلقوا من غير شيء أم هم الخالقون. އެމީހުން އުފެދުނީ އުފައްދާނެ ފަރާތަކާ ނުލާތަ؟ ނުވަތަ އެމީހުންތަ އެމީހުންގެ ނަފްސުތައް އުފެއްދެވީ؟ ކިހިނެއް އިންސާނާ އޭނަގެ ވުޖޫދު އިންކާރު ކުރަނީ؟ أم خلقوا السماوات والأرض بل لا يوقنون. އެބައިމީހުންތަ އުޑުތަކާ ބިން އުފެއްދެވީ؟ އެބައިމީހުންތަ އެބައިމީހުންގެ ނަފްސުތައް އުފެއްދެވީ؟ އެބައިމީހުން އެ ބޭނުންކުރާ ނިޢުމަތްތައް އުފެއްދެވީ އެބައިމީހުންތަ؟ بل لا يوقنون. ޔަގީން ނުވަނީ. ޝައްކުގެ މަތީގަ، އޮޅުންބޮޅުމުގެ ތެރޭގަ، އިންސާނުންގެ ޖާހިލުކަން. AI ޓެކްނޮލޮޖީ ދުނިޔެއަށް އައީ އަމިއްލައަށްތަ؟ ޓެސްލާގެ ބާނީއަކު ހުރިއިރު، ސައިންސުވެރިންގެ ބޮޑެތި އަޖާބުން ފުރިފައިވާ އީޖާދުތައް އަޅުގަނޑުމެންގެ ލޮލަށް ފެންނައިރު، އެ އުފެއްދި މީހާޔަށް ކިހިނެއްތޯ އިންކާރު ކުރަނީ؟ އަދި ކިހިނެއްތޯ އެ ވަރުގަދަ ޓެކްނޮލޮޖީ އުފެއްދި ސައިންޓިސްޓުގެ ސިކުނޑިއާ ހިތް އެފަދަ އެތައް މިލިއަން ބިލިއަން އިންސާނުންނަށް އުފެއްދެވި މާތްރަސްކަލާނގެއަށް އިންކާރު ކުރަނީ އިންސާނުން؟ فبأي آلاء ربك تتمارى. ތިބާގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކާ މެދުގަ ޝައްކު ކުރަނީ ކިހިނެއް؟ އެއީ ވަރަށް ބޮޑު ޖާހިލުކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދަމްގެ ދަރީންނަކަށް އަދި އެބައިމީހުންގެ ޓެކްނޮލޮޖީއަކަށް، ޖިންނީންނަކަށް، އަދިވެސް އެހެން މަޚްލޫގަކަށް ކާއިނާތު ފަހަނައަޅާ އިލާހީ ބާރުގެ ތެރެއިން ނުކުމެގެން ނުދެވޭނެ. يا معشر الجن والإنس. މާތް ﷲ މުޚާޠަބް ކުރަނީ، އޭ ޖިންނީންނާ އިންސީންގެ ޖަމާޢަތޭ، إن استطعتم أن تنفذوا من أقطار السماوات والأرض فانفذوا. ކަލޭމެންނަށް މި ކާއިނާތުގެ ފަރާތް ފަރާތުން ނުކުމެގެން ފޫއަޅުވާލައިގެން ދެވެންޏާ ގޮސްބަލާށޭ. لا تنفذون. ނުވާނެ ކަމެއް. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން، އެ އިލާހުގެ މަތިވެރިކަން މާ ބޮޑު. ކުފްރާ އުރެދުމުގަ ހައްދުފަހަނައަޅާ ދާ މީހުން އެއްވެސް ހާލެއްގައި ގަޓު ހުރެގެން ކުރާ ކަމެއް ނޫން އެއީ. އަނިޔާވެރިކަމުގަ ހައްދުފަހަނައަޅާ ގޮސްފައިވާ މީހުން، އެބައިމީހުން އެއްވެސް ހާލެއްގަ ހީކޮށްގެން ނުވާނެ ތިމާމެންގެ ބާރު، ތިމާމެންގެ އަނިޔާވެރިކަން އަބަދުގެ އަބަދަށް ދެމިއޮންނާނެ. އަޚްލާގު ފޫއަޅުވާލާފަ، ރިވެތި އަޚްލާގަށް ހަނގުރާމަކޮށް، ފާހިޝް ކަންތައްތައް ދުނިޔޭގަ ފަތުރާ މީހުން އެކަން ކުރުމުގެ މާނަޔަކީ، މާތް ﷲ އެބައިމީހުން ހިއްޕެވުމަށް ނުކުޅެދި ވޮޑިގެން ވޭކޭ ނޫން. އަދި ކިޔެއް، ތިމާމެން ކުރާ ނުބައި ޢަމަލުގެ ސަޒާޔާ ޖަޒާގެ ވަގުތު ﷲ ތަބާރަކަ ވަތަޢާލާ އައްސަވާ ވޮޑިގަންނަވާ މަތިވެރި އިލާހެއްވީމަ އެކަލާނގެ ވަގުތަކަށް ލަސްކޮށްދެއްވަނީ އިންސާނުންނަށް އޯގާވަންތަކަމުން. ﷲ ވަޙީ ކުރައްވަނީ، ولا تحسبن الله غافلا عما يعمل الظالمون. އަނިޔާވެރިން ކުރާ ކަންތައްތަކާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣާފިލުވެ ވޮޑިގަންނަވާ ކަމުގަ ހަމަ ހިލާ ކަލޭގެފާނު ހީނުކުރައްވާށޭ. إنما يؤخرهم ليوم تشخص فيه الأبصار. އެބައިމީހުންނަށް އެކަލާނގެ މުހުލަތު ދެއްވާ ވަގުތުކޮޅެއް ދެއްވަނީ، އެބައިމީހުންގެ ދެލޯ މުދުނަށް އަރާ ފިއްކަނޑައިގެން ދާނެ ދުވަހެއް އަންނާތީވެ އެ ދުވަހަށް. وأنذر الناس يوم يأتيهم العذاب. މީސްތަކުންގެ ގާތަށް ޢަޒާބު އަންނަ ދުވަހުގެ އިންޒާރު ކަލޭގެފާނު ކުރައްވާށޭ. فيقول الذين ظلموا، އެ ދުވަހުން އަނިޔާވެރިން ބުނާނެތޭ، ربنا أخرنا إلى أجل قريب. ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހެއް، ތިމަންމެން އަންނަން އޮތް އެހެން މުއްދަތަކަށް އަދި އިތުރު މުހުލަތެއް ދެއްވާނދޭވެ. އަދި ދުވަސްކޮޅެއް ދުނިޔޭގަ ދެއްވާނދޭވެ. ކީއްކުރަން؟ نجب دعوتك، އިބަ އިލާހުގެ ދަޢުވަތަށް އިޖާބަ ދޭނަމޭ. ونتبع الرسل، ރަސޫލު ބޭކަލުންގެ މަގަށް ތަބާވެ މަގުން ހިނގާ ހުށީމޭ. أولم تكونوا أقسمتم من قبل ما لكم من زوال. ކަލޭމެންގެ ސައިންސާ ޓެކްނޮލޮޖީ، ކަލޭމެންގެ މުއްސަނދިކަމާ ތަނަވަސްކަމާ ބާރު ލިބުމުން ކަލޭމެން ނުބުނަމުތަ ތިމަންމެން މާތް ﷲ ގަންދީ ހުވާކޮށްފަ ތިމަންމެންނަކަށް ނިމުމެއް ނުވާނެ. ތިމަންމެންނަކީ ދުނިޔޭގެ އެންމެ މަތީ ދަރަޖާގަ ތިބި މީހުންނޭ، އެންމެ ބާރުގަދަ މީހުންނޭ. ނޫން. އެހެން ކަލޭމެން ބުނީ، فلا تحسبن الله مخلف وعده رسله. ހަމަ ހިލާ ހީނުކުރާށޭ، މާތް ﷲ އެކަލާނގެ ރަސޫލު ބޭކަލުންނަށް ވެވޮޑިގަންނަވާފައިވާ ވަޢުދަށް އެކަލާނގެ ޚިލާފުވެވޮޑިގަންނަވާނެކަން. إن الله عزيز ذو انتقام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިއްޒަތްތެރި، އަދި އިންތިޤާމު ބަދަލު ހިއްޕެވުމުގަ ގަދަފަދަ އިލާހުއެއް. هذا بلاغ للناس. މި މީސްތަކުންނަށް ދަޢުވަތެއް. هذا بلاغ للناس. މި މީސްތަކުންނަށް ވާ ނަޞޭޙަތެއް. ولينذروا به. އަދި އެމީހުންނަށް ބިރުދެއްކުމެއް، އިންޒާރެއް. ކޮންކަމަކަށް؟ وليعلموا. އެބައިމީހުންނަށް އަންގައިދިނުމަށްޓަކާ. أنما هو إله واحد. ކަލާނގެއަކީ އެންމެ އިލާހެއްކަން، އެންމެ ކަލާނގެއެއްކަން، އެކަލާނގެކަން ހަމައެކަނި އިލާހަކީ، އެ އިލާހުގެ ބާރުގާކަން ވަނީ ހުރިހާ ކަމެއް، ހުރިހާ އެއްޗެއް. وليذكر أولو الألباب، ބުއްދީގެ އަހުލުވެރީންނަށް ވަޢުޡެއް ނަޞޭޙަތެއް އެބައިމީހުންނަށް އާޔަތްތަކެއް. ހަނދުމަ ކުރައްވާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެފަދަ ޣާފިލުންގެ ތެރެއިން ނުވަމާ ހިނގާ.